สำบายดีพี่น้องป้องปาย มื้อนี้แม่หมอขอวางสากกะเบือมาถือไพ่ทาโรต์ เปิดดวงให้หมู่เฮาจักหน่อย ไผกำลังทุกข์ ไผกำลังโศก หรือไผกำลังสิเป็นประสาทกินนำคนรอบข้าง มามุงทางนี้เด้อ สิเว้าสู่ฟังแบบบ่กัก สำหรับคนอกหักฮักคุด ผัวป๋าเมียถิ่มเด้อ ไพ่ที่ขึ้นมาคือห้าถ้วย ไพ่คนยืนฮ้องไห้เสียดายของที่หกไปแล้ว โอ้ย สูสิไปไห้นำไหปลาร้าที่มันแตกไปแล้วเฮ็ดหยัง เบิ่งในรูปแหน่ ไพ่ห้าถ้วยมันล่มไปสามใบ แต่มันยังเหลืออยู่ตั้งสองใบ เจ้าสิไปนั่งงมโคงเสียดายคนบ่ฮักดีเฮ็ดหยัง เขาถิ่มเฮาไปก็คือขี้ฝอยที่ถูออกจากเฮือนนั่นล่ะ อาลัยอาวรณ์หลาย มันก็สิเหม็นเน่าคาใจเจ้าของ อดีตมันจบไปแล้ว คือน้ำไหลไปบ่ตักคืน สิ่งที่เหลืออยู่ก็คือสองใบนั่นนี่ คือสติกับลมหายใจของเจ้าของ ฮักเจ้าของให้เป็น เซาไห้ ลุกไปล้างหน้าทาแป้ง หาแนวแซ่บๆ กินพู้น ผู้ใหม่ที่ดีกว่าเก่าเขารออยู่หน้าฮ้านหมอลำพู้น